కంగ్రాచులేషన్స్ ఆనందరావు గారు. యా, సార్ స్టూడెంట్ నాకు రమణ గారు చెప్పారు ఆల్రెడీ. తను యా ఫ్రమ్ దుబాయ్ అని చెప్పారు. సో అరిదేర్ ఆనందరావు గారు, అరిదేర్. రెడీ సార్. యా, ఎలా ఉన్నారు ఆనందరావు గారు? ఎక్కడున్నారు? బాగున్నా సార్, డ్యూటీలో ఉన్న పార్కింగ్ చేసిన బండి. ఓకే, ఎక్కడ దుబాయ్లో ఉన్నారా, ఇండియాలో ఉన్నారా? నేను సౌదీ అరేబియా సార్. సౌదీ అరేబియా. ఎక్సలెంట్ అండి, ఎక్సలెంట్. ఎంత టైం? చలి బాగుంది. చలి ఘోరంగా ఉన్నది సార్ ఇక్కడ. అవునా? ఓకే. సో ఏం చేస్తుంటారు ఆనందరావు గారు మీరు సౌదీ సార్ నేను అరేబియా? ఒక మేడం కి పర్సనల్ డ్రైవర్ ని సార్. ఒక మేడంకి పర్సనల్ వర్క్ చేస్తున్నారు. ఎక్కడ మీరు? ఆంధ్రాలో ఎక్కడ? ఆంధ్ర, తెలంగాణ? నాది నిర్మల్ సార్, తెలంగాణ. నిర్మల్, తెలంగాణ. ఎలా పరిచయం అయింది? మీ ఫలవర్ ఆపర్చునిటీ ఎలా పరిచయం అయింది? సార్ నాకు ఇన్స్టాగ్రామ్ ద్వారా పరిచయం అయింది. మేడం కు ఓకే. కనెక్ట్ అయ్యాను చూసి. ఎన్ని మంత్స్ అయింది కనెక్ట్ అయ్యి? నేను September 22 సార్ నా జాయినింగ్. లాస్ట్ ఇయర్ September 22. ఎక్సలెంట్, ఎక్సలెంట్. ఎస్ సార్.